黎明将至，疯人船鼓胀住佢嘅风帆回航，回航到嗰个温暖而又润湿嘅故乡。嗰、那个系一道好深好深嘅裂缝，甚至由世界边缘吹过嚟最猛烈嘅风，都冇办法触及裂缝嘅底部。由半夜到天空开始泛白，裂缝喺城市嘅某个地方悄悄张开黑暗嘅入口，将生命里面异常嘅部分吸咗入去，又吐翻出嚟。整个过程冇留低半点痕迹。到咗清晨，万事万物又回复到佢哋本来嘅样貌。冇人会察觉喺呢个世上有一道咁样嘅裂缝。我要揸住只船，翻返嚟呢个世界度。